ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. వెల్కమ్ టు దర్శనస్ ఫర్ టెక్నాలజీ. పదండి ఇవాటి వీడియోలోకి వెళ్ళిపోదాం. ఇవాటి వీడియోలో నేనేం చెప్తానంటే, మీరు ఎలా వీడియో ఫోన్ రింగ్ టోన్ పెట్టుకోలేదో చెప్తానమాట. కానీ అందరి ఫోన్లో ఉండేది ఒక సాంగ్ రింగ్ టోన్. అంటే మీరు ఒక సినిమా పాట అయ్యి ఉండొచ్చు, లేదంటే ఫోన్లో ఇచ్చిన సాంగ్ అయ్యి ఉండొచ్చు. ఏంటంటే వాళ్ళు ఇచ్చిన డిఫాల్ట్ సాంగ్ అయినా మీరు పెట్టుకున్న సాంగ్స్ ఒకటే మీరు పెట్టుకొని ఉండొచ్చు. బట్ ఇవాళ వీడియోలో ఎలా ఒక వీడియో ఫోన్ రింగ్ టోన్ ఎలా పెట్టుకోవాలో ఇవాళ వీడియో చెప్తానమాట. దానికి ఒక యాప్ అయితే కావాలి. యాప్ వచ్చి వినింగ్, మీకు ప్లే స్టోర్లో అయితే అవైలబుల్గా ఉంది. మీరు అక్కడికి వెళ్ళి డౌన్లోడ్ చేసుకోండి. ఇప్పుడు పదండి వీడియోలోకి వెళ్ళి ఎలా ఒక వీడియో ఫోన్ రింగ్ టోన్ ఎలా చేసుకోవాలో చూద్దాం. మీరు ఫస్ట్ ప్లే స్టోర్లోకి వెళ్ళి యాప్ అనేది డౌన్లోడ్ చేసుకోవాలన్నమాట. యాప్ పేరు వచ్చి VYNG స్వామ్ ఫ్రీ డైలర్ కాలర్ ఐడి అండ్ రింగ్ టోన్స్ అనమాట. మీరు VYNG అని క్లిక్ చేస్తే చాలు యాప్ అయితే వస్తుంది. నేనైతే ఇది ఆల్రెడీ అయితే ఇన్స్టాల్ అయితే చేసుకున్నాను. నేను ఇప్పుడు ఓపెన్ అయితే చేస్తున్నాను. ఓపెన్ చేయగానే గెట్ స్టార్టెడ్ అనేది క్లిక్ చేయండి. ఇప్పుడు నేను కంటిన్యూ ఫేస్బుక్ అని క్లిక్ చేస్తున్నాను. కంటిన్యూ యాజ్ దర్శన్ అని క్లిక్ చేస్తున్నాను. ఇప్పుడు మీరు ప్రైమరీ డైరెక్టర్ జనరల్ పర్మిషన్స్ అన్నీ ఇచ్చేసుకోండి. ఇప్పుడు మీరు కాంటాక్ట్స్ వీనింగ్ అంటే కాంటాక్ట్స్ పెట్టుకోండి. సెట్ యాస్ డిఫాల్ట్ యాక్సెస్ టు కాల్ లాగ్ అని పెట్టుకోండి. తర్వాత జనరల్ పర్మిషన్స్ కూడా అలో ఇచ్చేయండి. కంటిన్యూ అని క్లిక్ చేయండి. ఎంటర్ యువర్ మొబైల్ నెంబర్. మీ మొబైల్ నెంబర్ మీరు క్లిక్ చేయండి. నేను మొబైల్ నెంబర్ క్లిక్ చేసిన తర్వాత మళ్ళీ మమ్మల్ని కలుస్తాను. ఓకే, మనకి ఇప్పుడు ఇంటర్ఫేస్ అయితే ఇలా ఉంటుందన్నమాట. డిఫాల్ట్, మాన్యువల్, ట్రెండింగ్. ఇక్కడ డౌన్లోడ్స్ అయితే ఉంటాయి. ఇక్కడ వాళ్ళే కొన్ని ఇచ్చుంటారనమాట. హిందీ, పంజాబీ, తమిళ్, కన్నడ, మలయాళం, గుజరాతీ, భోజ్పురి ఇలా చాలా అయితే ఉంటాయి అన్నమాట. మీ వీడియోస్ కూడా పెట్టుకోవచ్చు అనమాట. స్క్రీన్ షాట్స్ అన్నీ అయితే ఉంటాయి. ఇక్కడ తెలుగు అయితే అవైలబుల్గా లేదు. మీరు ఇలా క్లిక్ చేశారనుకోండి ఇలా పెట్టుకోవచ్చు. ఇలా పెట్టుకోవచ్చు. చాలా అనేది ఇచ్చాడు కిడ్స్ కోసం కూడా. తర్వాత వచ్చి యానిమేషన్స్ కూడా కొన్ని ఉన్నాయన్నమాట. ఇక్కడ కెమెరా అంటే మనం కూడా పెట్టుకోవచ్చు. ఇప్పుడు అంటే ఇదేంటంటే వాల్ పేపర్ కాదనమాట. సెట్ యాజ్ ఇన్కమింగ్ వీడియో రింగ్ టోన్ అంటే ఇన్కమింగ్ కాల్స్కి అనమాట. ఇప్పుడు మనం ఏదైనా ఒకటి సెలెక్ట్ చేసుకుందాం మూవీది. ఇక్కడ తమిళనాడు ఒకటి ఉంది. ఇక్కడ చాలా ఉంటాయి అన్నమాట. టిక్టాకర్స్ది, తర్వాత ఏంటంటే ఏంటంటే యాక్టర్స్ది అన్నీ ఇక్కడ ఉంటాయి అన్నమాట. మీరు ఒకటి సెలెక్ట్ చేసుకోవాలన్నమాట. ఇప్పుడు నేను ఒకటి వచ్చి కిడ్స్ అంటే ఏదైనా ఇలా సెలెక్ట్ చేసుకోవాలి. నేను ఏదైతే సెలెక్ట్ చేసుకుంటున్నాను. ఫస్ట్ నేను మీకు ఇది సెలెక్ట్ చేసుకొని చూపిస్తాను. సెట్ అని క్లిక్ చేయండి. మనం అవుట్ గోయింగ్ కూడా పెట్టుకోవచ్చు అనమాట. చూస్ అని పెట్టుకోండి. ఇప్పుడు అవుట్ గోయింగ్ కాల్స్ అనమాట. ఇప్పుడు కూడా మనం పెట్టుకోవచ్చు. అదే కాకుండా వేరే కూడా పెట్టుకోవచ్చు అనమాట. అంటే నేను ఇప్పుడు కెమెరాలో ఉన్నది పెట్టుకుంటున్నాను. మనం ఈ డౌన్లోడ్స్ అనేది పెట్టుకుందాం. ఇలా కూడా పెట్టుకోవచ్చు. చూస్ అంటే వచ్చేస్తుంది. కొంచెం అంటే కొంచెం, లేదంటే ఇలా ట్రిమ్ కూడా చేసుకోవచ్చు అనమాట. ఇలా ట్రిమ్ చేసి నేను ఈ పార్ట్ మాత్రమే పెట్టుకుంటున్నానంటే పెట్టుకోవచ్చు. సో ట్రిమ్ అని సెట్ అనుకోండి. అవుట్ గోయింగ్ వీడియో రింగ్ టోన్ కూడా సెట్ అయిపోయింది. ఇప్పుడు సెట్ ఏ ఫ్రెండ్స్ వీడియో రింగ్ టోన్ అంటే ఇప్పుడు ఫాదర్ అంటే మా నాన్నకి మాత్రం ఒక రింగ్ టోన్, మా మిస్కి మాత్రం ఇంకో రింగ్ టోన్. ఏంటంటే మా ఫాదర్ ఇంకో నెంబర్ మా నాన్నది అనమాట. ఇంకో నెంబర్కి ఇంకో రింగ్ టోన్. మళ్ళీ మా తమ్ముడు ఒక ఫ్రెండ్ అనమాట. ఆ కాంటాక్ట్కి వచ్చి ఇంకో రింగ్ టోన్ అంటే వీడియోస్ అనమాట. అంటే ఇప్పుడు నేను ఒక్కొక్కరికి ఒక్కొక్క వీడియో రింగ్ టోన్ అనేది పెట్టుకోవచ్చు. ఇప్పుడు నేను దీనికి ఇదైతే పెడుతున్నాను. ఇక్కడ వాళ్ళు చాలా ఇచ్చుంటారు. ఈసారి ఏంటంటే తమిళది అయితే పెడుతున్నాను. పెట్టుకోవచ్చు. మా ఫాదర్కి అనేది
ఫాదర్ అయితే వీడియో ఇలానే నేను లాస్ట్లో వచ్చి If you're happy and you know it, clap your hands. If you're